안녕하십니까, 도깨입니다. 자, 오늘은 날씨가 추워서 정말로 점화식을 했습니다. 따뜻하니 요즘 영상을 좀 올려야 되는데 스케줄이 너무 바빠가지고 영상을 많이 못 올리고 있습니다. 이렇게 조만간에 멋진 영상, 재밌는 영상으로 여러분들에게 또 알찬 영상을 만들 것을 약속드리면서 추운 날씨 항상 건강관리 잘 하시고요. 저도 요즘 감기가 심하게 걸려가지고 몸도 많이 아프고 연말이어서 일단은 너무 바빠서 영상 제작을 못하고 있는데요. 최대한 빨리 좋은 영상으로 복귀하도록 하겠습니다.